আসসালামু আলাইকুম, সাতকানিয়া অনলাইন মিডিয়ার পক্ষ থেকে অভিনন্দন, শুভেচ্ছা। আবার এক্কান নতুন ভিডিও লই আগেলে মনে হয় দেখতে লাগে আঁর পিছনে কি সুন্দর লাইট জ্বলের, কিন্তু আঁর বিয়া না, আরেকজনর বিয়া। কিন্তু বিয়াত তো আঁরা জানি দে গান বাজনা অয়, নাচ গান অয়, কিন্তু আজি এডে কি চলের? ইতারা এডে গান বাজনা চলের নাকি অন্য কিছু চলের? আঁই আজি অনরার মাঝে তুলি ধরিয়ুম। এই আঁরা মুসলমান হিসাবে গান বাজনা হনো জায়েজ নয় আঁরার লাই। বিয়াত অক, অনুষ্ঠানত অক, হনো এক্কান প্রোগ্রামত অক, ওয়াজ মাহফিল ইয়ান অইলদে আঁরার লাই, মানে কোরআন হাদিস ইয়ান অইলদে আঁরার লাই জায়েজ। কিন্তু ইতারা এত সুন্দর গরি গেট দি, কি সুন্দর লাইট দি, মানে গেট সাজাইয়েনে লাগাইয়ে দে, এর ভিতরে কি চলের? আজি অনরার মাঝে তুলি ধরিয়ুম দে এই জিনিসসান। আল্লাহ, আল্লাহ, আল্লাহ। ইন বেগ্গুনরে বুঝিবাল্লা বুলি এই ভিডিও গরির দে, মানুষর দিলত অন্তরত যেন ইন ঢুকে ফান হতা ইন। মানুষে বিয়া শাদির মধ্যে তো নাচ গান দের, বেফর্দা মাইয়াফুয়া অক্কল আনি মাথাত হঅর নাই, সুয়র নাই, নাচায়। ইন তো বেশি হারাফ লাগে। আজি ইতারাত্তু এত সুন্দর গরি গেট দিয়েনে, লাইটরে সাজাইয়েনে, ওয়াজ মাহফিল দিল। ইয়ানর বিষয় তুলি দিবো, অনরা সাথে থাহন, আইয়ো। হ্যাঁ? আইয়ো না? পেট ভর গিয়ে না? হ্যাঁ? এই যে হতা ফুনো। তুঁই এহন আঁরার আগত্তে তুঁই বিরিয়ানি ভাত হাই ফেইল্লো। হ্যাঁ, খাইয়ি। মজা অইয়ে না? মজা অইয়ে। আচ্ছা, ইতারা এহন এডে গরের দে কি? কি গরের দে? ওয়াজ নসিহত গরের দে। ওয়াজ নসিহত গরের দে। হ্যাঁ, গরের দে। তো ইবা বিয়া না, নাকি এনে ওয়াজ? এনে বিয়া। তো বিয়ার মধ্যে ইতারা অনুষ্ঠান কা দিল, ওয়াজ কা দিল, বাজি? ভালা অইবল্লা। ভালা অইবল্লা না? হ্যাঁ, দর্শক দেইক্কন না? কি হইয়ে দে? ওয়াজ নসিহত দিয়ে দে, মানে ভালা অইবল্লা তারা, মানে আল্লাহ রসুলর নাম ফুনাতে বিয়াত। তই আঁর ভাই, আঁর আঙ্কেল আগে বিরিয়ানি হাই ফেইল্লে, এনে বিরিয়ানি মজা অইয়ে তো? মজা অইয়ে। তো ইতারা বিয়ার মধ্যে অনরা, হ্যাঁ। আঁরা ছোড থাকতে লইতে দেহি দে বিভিন্ন গান বাজনা গরে। ইতারা ওয়াজ কাল্লা দিল বাজি? ওয়াজ নসিহত দিলে কেন ভালা অইয়ে? ভালা অইয়ে তো না? ভালা অইয়ে। মুসলমান হিসাবে? মুসলমান। জায়েজ তো হিসাবে? হ্যাঁ, হ্যাঁ, জায়েজ। হ্যাঁ? অনর বিয়াত কি গরি গেইলান এই যুগত? হয়, বাতে আর নজর। হ্যাঁ। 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 হ্যাঁ? না, না, অনর বিয়াত কি গরি গেইলান ইয়া? ও চাচা, বাজি কে, ইয়ান এক্কানা গরি অনর লয় হতা হই। অনে ইতারা বাড়ির মানুষ নাই? ও তো কে যগই, তোঁয়ারা উইন্তে যঅ না, ফিরিবার পিছত্তি যঅ, আর এক্কা হতা হই, মজার হতা। কিরে, তোরা কি কি গরো? আগে মোবাইলে তোরা নতুন নিত্য। অনর লয় এক্কা হতা, এডে কিন্তু ভিডিও চলের। এক্কা হতা হইতাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছন নে? আছি ভাই, আছি। অনর মাথাত ইবা কি দিয়ন দে? টিক্কি দিয়ে ভাই। টুপি? হ্যাঁ, টুপি। ইয়ান কি গাত দিয়ন দে, ইয়ান কি? ওই আজিল নুয়ার। আজিল নুয়ার। হ্যাঁ। ইয়ান নমাজ ফইত্তো লাগে? লাগে। ওই ইয়াত মতো লাগে, ন লাগে? লাগে। তো ইতারা চলের দে কি? ওয়াজ চলের। না, না, এডে গেট দিয়ে দে ইতারা কি চলের দে? বিয়ার। বিয়ার, হ্যাঁ। বিয়া চলের দে। বিয়ার মধ্যে মূলত মুসলমানত কিন্তু তো কি চলে, আঁরা চোখে কি দেহি? ইয়ান হঅ না। নাচ গান দেহি দে। দেখি ন দেহি? ফত্তি বিয়াত এহন প্যাকেজর মাইয়াফুয়া আনের, বিভিন্ন ডইল্লা গরের। কিন্তু ইতারা বিয়ার মধ্যে যে এইল্লা যে এক্কান মানে ওয়াজ নসিহত দিয়ে, ইয়ানর বিষয়ে আঁরার কিছু হন না বাজি। আঁরা মুসলমান হিসাবে আঁরা কি গান বাজনা জায়েজ নাকি ওয়াজ নসিহত নাকি কোরআন হাদিসর হতা? কোরআন হাদিসর হতা হোয়া যায়। হ্যাঁ? কোরআন হাদিসর হতা হোয়া যায়। কোরআন হাদিসর হতা জায়েজ। হ্যাঁ, জায়েজ। তো ইতারা যে বিয়ার মধ্যে যে এহন গান বাজনা ন যদি ওয়াজ নসিহত দিয়ে, অনর কেন লাগে ইয়ান হন মুসলমান হিসাবে? ও গান বাজনা ন, ওয়াজ চলে। হ্যাঁ? গান বাজনা ন, ওয়াজ চলে। ওয়াজ চলের দে। তুই ইয়ানর বিষয়ে এক্কা কিছু হন না। আর কি হইবো বাজে, আর কি জানি, বুড়া মানুষ। দর্শক, আসলে আর কিছু ন জানে। আঁরার মুসলমান হিসাবে আঁরাল্লা গান বাজনা জায়েজ নয়। আঁরাল্লা কোরআন হাদিস, আল্লাহ রসুলর হতা ইন অইলদে জায়েজ। ইতারা যেন লেক্কা বিয়ার মধ্যে দে মানে ওয়াজ দিয়ে, দুই চাইরগো, চাইরগো ফাঁচটা বক্তা আনি যে ইতারা ওয়াজ গরের এই বিয়ার মধ্যে, ইয়ান অনরার মাঝে তুলি ধরিয়ুম। হুজুরত্তু কিছু সাক্ষাৎ করলাম, আর দুলা হয় দিবে, তুই সাক্ষাৎ করলাম। এই ফুয়া তোরা এক্কা আয়, এক্কা আয়, এক্কা আয়, তোরা তুই এক্কা ল, তোরা তো গান বাজনাল্লা এনে গই নাচস দে, ইন তুলি এক্কা আয়, এক্কা আয়। ওই আছে না? বাবা আছে না, এক্কা আয়, ভাইরাল গই, এক্কা আয়। এই, এদিকে আয়। তো হবি, এই, তোরাও আয়, আঁই শিখাই দির কে, কি হবে, এক্কা আয়, আঁই শিখাই দির কে। এক্কা আছে না, আঁই শিখাই দির কে, মদন মিয়া। এই, তোঁয়ারা এদিকে আইয়ো, আঁই শিখাই দির। আইয়ো না, শিখাই দিয়ুম না। তোঁয়ারা তো ভালো লাগে না, তোঁয়ারা তো গান বাজনা ভালো লাগে নাকি ওয়াজ নসিহত ভালো লাগে? না, তোঁয়ারা হবে না, আঁরার তো ওয়াজ নসিহত ভালো লাগে। তো এই বিয়ার মধ্যে তো গান বাজনা ন দিতে, এহন ওয়াজ দিয়ে তোঁয়ার তো কেন লাগে না, আঁরার তো ভালো লাগে। হতা হবে দিয়ে, ঠিক আছে? ইন্দি আইয়ো। ইন্দি আইয়ো। তোঁয়ার তোঁয়ারে আল্লাহ ন হইয়ুম দে নইলে, ধরিবেল্লাই। দর্শক, চালু আছে না? দর্শক, বর্তমান যুগর মইধ্যে এই গুরা গুরা ফোয়া অক্কলত্তুন গান বাজনা ভালা লাগে, আঁর জানা মতো। কিন্তু এইল্লা বিয়া শাদির মইধ্যে গান বাজনা দিলে এনগরি আয় গরি চাই থাকে, হত্তা কেইল উগ্গা গুরাত মারে, হতা ন বুঝন? তো ইতারাও কিন্তু মানে গানল্লা ফল। আজি ইতারার মইধ্যে বিয়া দিয়েরে, এর মইধ্যে গান বাজনা ন দি ওয়াজ দিয়ে, তারাত্তু কেন লাগের ইয়ান এক্কা বুঝা লাগবে। ভাইজান, কেন আছো? আছি, ভালা আছি। ভালা আছন না? জি। তো এই যে বিভিন্ন বিয়া শাদির মইধ্যে, তুমি মুসলমান না হিন্দু? মুসলমান। মুসলমান। তোমার নাম কি? মোহাম্মদ রিদওয়ান। মোহাম্মদ রিদওয়ান, আলহামদুলিল্লাহ, খুব সুন্দর নাম। তো বিভিন্ন জাগার মইধ্যে বিয়া শাদি অদে এডে কি দে? নাচ। নাচ গান। তো এহন তো ইতারা বিয়াত বাইজ্জে দে ওয়াজ নসিহত যে মানে কোরআন হাদিসর হতা হর, তোঁয়ারত্তে কেন লাগে? ভালা লাগে। ভালা লাগে? তো গান বাজনা অইলে ভালা ন লাগতো? দর্শক, বেগ্গুন লাইনত আগে এহন এই ভিডিও গরনর হারন অইলদে কি? শেয়ার গরি দিবেন তো বেশি বেশি, কিল্লাই? বেগ্গুনর, আঁরা মুসলমান হিসাবে মানে বেগ্গুনর দিলে অন্তরে যেন এই ভিডিও ইবা ঢুকে গই। মানে গান বাজনা, প্যাকেজ, ইন ন দিয়ে ন যায়, ওয়াজ নসিহত দিলে মানুষে শিক্ষা অইবেল্লাই। অনরা কিছুক্ষণ আগে এক্কান ভিডিও দি দে, মাদ্রাসার ফোয়া অক্কলর টুপি না মাথাত দি, জুব্বা না, খেলা হাদ্দা হা। তো চলন আর এক্কা দুল্লা সাহাবর লয় হতা হই, কি ব্যাপারে এই জিনিসসান দিয়ে গান বাজনা ন দি, আর হুজুরর লয় কিছু সাক্ষাৎকার লয় আমার তুলি দিবে। অনরা কিন্তু বেশি বেশি শেয়ার গরিবেন। ইয়ান অইলদে হতা। ওই, ইন এক্কান ভিডিও গরি দাও।